মৌলই আবুল কাসেম অ ভাই, নাচি নাচি মাজার ভাইঙ্গে দে মুসল্লি লই যাই। 1 মাস ন অয়। ভীমরুল, লাম্বা লাম্বা। এক ঝাঁক কত্তুন আয় অ ভাই, ইতারা বাপ ফুত তিনো জনরে এন হঁরা হঁরার দে বাইরে। ওয়াবি অলে জুব্বা ফিন্দিলে লুঙ্গিও ন ফিন্দে। এসে হন নি? ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, এ ভীমরুলি গুন, এ বোলা গুন, বারে হঁরাই অ ভাই, ফডর গরি গলে যাইয়ে দে ভিতরে। এডে ফের ফিরি ফেই তো। ও খোদা রে খোদা, 1 মাস ন যায়, এ ফুতরে কি গরি ফেলাইলি, অথচ ইতা আবুল কাসেম উগ্গা মৌলই খতিব সাব। আরে আল্লাহর অলিরে উড়ি উড়ি মাইর গইজ্জে দে, নাচি নাচি মাইর গইজ্জে দে। আল্লাহত্তে গম লাইগ্গে না? তুই মৌলই না কি, এডে চাইবার টাইম আছে না? অ বাবা, ওই ভীমরুলে গুন বারে যাই, এডে যা ফেরগে তা হঁরাইয়েরে হদ্দে নিচে তো ফিরি দের, লুঙ্গিও নাই। এন অররাই গলই। শেষ পর্যায়ে বাপ ফুত তিনো জনরে চিত গরি ফেলাইল। ফেসবুকত ন ফাইলে আঁত্তে ফুছর লই আঁই দেখাই দিয়ুম। শেষ পর্যায়ে ফারাইল্যা অলে হদে ফুতর শেষ গরি ফেলাইল। তো দূর গস্সু না হাজার অইলো, আঁরার খতিব সাব ন না, ছেঁচড়াইয়েরে মেডিকেল লই যাসু না। ছেঁচড়াইয়েরে মেডিকেল লই যাইয়েরে ডাক্তরে হদে ইবে তোঁয়ারার হুজুর না? হদে অয়। হদে ইবেরে আঁত্তে হুজুরর ডিক্কা ন লার, নায়েবে রসুলর ডিক্কা ন লার। হদে কিয়া? হদে ইবে যুদি আল্লাহওয়ালা অইতো, ইবে যুদি অলি আল্লাহর ভক্ত অইতো, তইলে কাণ্ড ইয়ান ন অইতো। হদে কি কাণ্ড? হদে উঅরত্তুন নিচে বেশ মাইরগে। আচ্ছা। ইবারে উঅরত্তুন নায়েবে রসুল অইলে, ইবারে ভিতরে এইল্যা গরি মারি ন ফাইত্তো। ইবার লই হনো আল্লাহর অলির লই, হনো নুরুন নবীর লই সম্পর্ক নাই। এ বাপ ফুত তিনো জন ভাই 1 মাসর মধ্যে জাহান্নামত গেল গই দে ভেজাল ছাড়া। ইয়াল্লা মাজারওয়ালা অল সক্রিয় থাআ ফরিবো। হরদম লাডি টাডি লই বই থাবি দে। যে ফুত আইয়্যে এক্কেবারে গারা কুরি লাবি, খবর বানাই দি, লাইন গরি ফেলাবি দে। আছে না? তইলে তো গেলি আর ওডো। আগে ফাইখানা ডুবাবি। ফাইখানার টাঙ্গি টাঙ্গি কডা আছে চাবি। আগে আইচ্ছা মাঝি ফুত আইনেরে মারি ডুবাই, তারফরে ওডা ফেলাবি। উতুর দইন্য খারাত গাড়ি ফেলাবি দে। ফুতের ফুতাইন। মাজার বলে আঁরারে ডাকে দে মাজার পূজারি। আঁরারে আল্লায় মাজার জিয়ারত গরনি বানাইয়্যে, তোরা মন্দির পূজা গরদ্দে। তোরা গরদ্দে মন্দির পূজা। আঁরা গীতা ন ফরি, তোরা ফরদ্দে। ঠিক না? খাইতে শুয়রর গোস্ত পর্যন্ত খাই ফেলর। আঁরারে হদ্দে না বেদাত। খোদার লানত তুই ফুতাইনর উদ্দি। আর উগ্গা নুরা ফাগলা। নুরা ফাগলা ইবা জাহান্নামি অক, ইতে শেষ যার গই। কবরত যেতে গেইয়ে গই ফাইসালা কার? উন ন মাতর কা? ইয়ানরে হদ্দে দুনিয়া। কবররে হদ্দে আলমে বারজাখ। ইবা জগৎ আর উগ্গা। ইবার দায়িত্ব কাত্তে? আল্লাহর হাম যুদি বন্দায় লই ফেলা, বেগ্গুন জাহান্নামি। উন ন মাতর কা? আল্লাহর হাম যুদি, তইলে এগুন বেগ্গুন কি? জাহান্নামি। নুরা ফাগলা ইবা শেষ যার গই কেনা? হদ্দে ইবা কাবার আদলে মাজার বানাইয়্যে। তো কাবার আদলে মাজার বানাইয়্যে তো কবরত গিয়ে গই। ইয়ান ভাঙ্গি দিয়েরে কবর বানাই দেছো না। ঠিক না? ইবারে জ্বলাই ফেলাইয়্যে দে কিল্লাই? তোরারে হন মলইয়ে, হন যার গইয়ে ফতোয়া দিয়ে দে মানুষ কবরত্তুন তুলি জ্বালাই ফেলন? আইয়ামে জাহেলিয়ার মধ্যে পর্যন্ত এই ঘটনা ন ঘটে। ঠিক না? আফসোস। ও মাইয়া, অলি আল্লাহ লই মস্কারি গরেদ্দে। আঁই ফেসবুকত দেখিদ্দে। Long March two Maijbhandar. মানি ওয়াবি অল বিয়াক দল অই যাইয়েরে মাইজভান্ডার ভাঁই ফেলাইতো। Long March two Maijbhandar, Maijbhandar ভাঁই ফেলাইবাল্লাই দল অদ্দে। ইতে ঠার গিয়ে দে নর্থ বেঙ্গল বুলি। ইতে মনে গরে গিয়ে দে ইয়ান নর্থ বেঙ্গল, নোয়াখালী বুলি ঠার গিয়ে। ইয়ান মদিনাতুল আউলিয়া চট্টগ্রাম, ইয়ান অলি আল্লাহর শহর। মাইজভান্ডার নাম লইয়্যে দে ন। ভান্ডারির আশেক এগুন চোগে ন দেখো জফু, তইলে আতে বডি কডি লই যেত্তুন আইস্যে এডে গলাই দিবো দে। ইতারারে গাইল দিয়ে দে না রে। তইলে হজম গর। ওয়াবি মলই উগ্গার কাছে যাই, ও ভাই। পশ্চিম মিক্কে। হত্তর বদমাশ এই ফুতে। হদে তিন তালাক কই ফেলাইয়ুম ন? হদে অয়। হদে বউঅরে ইল্লা ছাড়া দিয়া ফরিবো। ইল্লা ছাড়া বুঝো না? মানি ইবা আরেকজনরে বিয়া দিবে, ইতে তালাক দিলে তুই আবার হালাল গরি লইত ফারিবি। তুই তো হদ্দে তিন চাইর ফোয়ার বাপ। ফোয়া অলে কি কইবো ন কইবো, এহন বউ ছাড়ি দি হন জ্বালাত ফরগি, ইল্লা ছাড়া টাড়া তো এহন গজব অইয়ে, আঁই ইল্লা ছাড়া কারে দিয়ুম? হুজুরে হদে বারে গে যাইতে, আঁই আছি তো। হত যারগই বাতেল। হত হারামজাদা ভাই, 2 ঘন্টার লাই চুক্তি গরি মসজিদত কাম গরি দিল দে। এতর বদমাইশ। এই যে। কি আঁই ভুল কই নে? আল্লাহ দুনিয়াত এগুনরে কি দি বানাইল? হন ফোয়া উগ্গো জুলুসর দিন আঙ্গুল উগ্গো দেখাইয়ে দে ভাই। এই যে। ইবা লইয়েরে গোডা দেশত অন জ্বলের দে, উগ্গো দেখাইয়ে দে এই অবস্থা। আর ফাঁচ্চো দেখাইলে হন অবস্থা অইতো, হদুন হাম্মা মানুষ ইতারা চিন্তা গর। এক না এক দিন বদলনা পড়েগা মৌত জব তুঝকো আওয়াজ দেগি, ঘর সে বাহর নিকলনা পড়েগা। সালাতুন ইয়া। জিন্দগি এক রাহ কা ঘর হ্যায়, এক না এক দিন বদলনা পড়েগা। মৌত জব তুঝকো আওয়াজ দেগি, ঘর সে বাহর নিকলনা পড়েগা। সালাতুন ইয়া। কর লে ঈমান সে দিল কি সাফাই, ছোড় দে, ছোড় দে তু বুরাই। কর লে ঈমান সে দিল কি সাফাই, ছোড় দে, ছোড় দে তু বুরাই। ওয়াক্ত বাকি হ্যায় অভি সম্ভল যা, ওয়ারনা দোজখ মে জলনা পড়েগা। সালাতুন ইয়া। ایسی ہو جائے گی تیری حالت، کام آ گئی دولت و نہ طاقت، چھوڑ کر اپنی اونچی حویلی، تجھ کو باہر نکلنا پڑے گا۔ সালাতুন ইয়া। মহিমা তোমার অসীম অপার, মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ, আলহামদুলিল্লাহ, মহিমা। মহিমা তোমার অসীম অপার। বলো, মহিমা অসীম অপার। আলহামদুলিল্লাহ। বহু শতবার পুলসিরাত পার কেমন করে ওঠে বোঝা হলো ভার। বহু শতবার পুলসিরাত পার কেমন করে ওঠে বোঝা হলো ভার। চরণে লুটিয়ে বলি বারে বার, চরণে লুটিয়ে বলি বারে বার। মহিমা তোমার অসীম, আরো জোরে, মহিমা। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। আরশে মুআল্লায় আসন পেয়েছ, খোদারি জলওয়ায় ডুবে রয়েছ। গৌসুল আজম বলে লকব পেয়েছ, গৌসুল আজম বলে লকব পেয়েছ। আলহামদুলিল্লাহ। মহিমা তোমার অসীম, আরো জোরে, মহিমা। আলহামদুলিল্লাহ। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। লোক লজ্জা ভয় নাহি করি, তসবি জপিয়ে সিজদা করি। বাবাজি মৌলাজি গৌসে ভান্ডারি, বাবাজি মৌলাজি গৌসে। আলহামদুলিল্লাহ। মহিমা তোমার অসীম অপার। আলহামদুলিল্লাহ। সালাতুন ইয়া। গৌসুল আজম মোহাম্মদ কে পেয়ারে, গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো। গৌসুল আজম মোহাম্মদ কে পেয়ারে, সব সারে ওলিয়োঁ কে তুম সরকার হো, আজ মুঝ পে ভি নজরে করম হো, আজ মুঝ পে ভি নজরে করম হো, আজ মেরা ভি বেড়া পার হে। আসসালাম। বিসমিল্লাহির রহমানির রহিম। ফাজকুরুনি আজকুরকুম ওয়াশকুরুলি। সাদাকাল্লাহুল মাওলানাল আযীম ওয়া বাল্লাগানা আলা রাসূলিহিল করিম। মাওলায়া রব্বি সাল্লি ওয়া সাল্লিম ওয়া বারিক আলাইহি। অনরার লগে আঁর মামলার খস আছে না? তেই সেডি গেলা গইদ্দে এক্কেবারে। এইসে, ইক্কা কে জোর গই এডে বইতাম গইদ্দে। উজু কালাম লাইগতো ন, এশার নুয়াজ অই গেই গই। ইতারা হামি বেডে বাজাইয়ুম বুলি ডরাদ্দে। শুকরিয়া, ঐতিহ্যবাহী দরবার চট্টলার জমিনের সাতগাছিয়া দরবার শরীফের আজকে আজিমুশ শান 11 দিন ব্যাপী হুজুরে গৌসে পাক শাহিনশাহে বাগদাদ ইমামুল আউলিয়া আব্দুল কাদের জিলানী রদিয়াল্লাহু তাআলা আনহুর 11 দিন ব্যাপী আজিমুশ শান মাহফিল এবং আন্তর্জাতিক গৌসুল আজম দস্তগীর সুন্নি কনফারেন্স, বিশেষত মেহমানে আলা পীরে তরিকত আলে রসুল শেখ সৈয়দ আবুল মকসুম ফরমানুল্লাহ সুলতানপুরী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি এবং সম্মানিত সভাপতি মুজাহিদে মিল্লাত রৌনকে আহলে সুন্নত তাজুল মুহিব্বিন, আমাদের আপনাদের শ্রদ্ধাভাজন ব্যক্তিত্ব আলহাজ শাহ সুফি আল্লামা মুফতি সৈয়দ শেখ আবুল মুজতবা হুজ্জাতুল মুবাল্লিগ সুলতানপুরী মাদ্দাজিল্লুহুল আলী বারাকাল্লাহু তাআলা ফি হায়াতি, সবাই একবার উচ্চ আওয়াজে বলি মারহাবা। এবং আলোচনা পেশ করলেন মুজাহিদে মিল্লাত ভাই মাওলানা মোহাম্মদ এনামুল করিম আল কাদেরী সাহেব সহ অসংখ্য ওলামায়ে কেরাম, আওলাদে পাক, আশেকে রসুল ভাইয়েরা, পর্দানশীন মা ও বোনেরা, আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতুহু। আঁর বাজান আওলাদে রসুল শাহ সুফি আবুল খায়ের সুলতানপুরী রহমতুল্লাহ আলাইহির দরবারে মোবারকাত, আল্লাহর অলির উডান মোবারকত আঁডাআঁডি গইল্লেও তকদির ফরিবর্তন অয়। তো এই দরবারত আঁরা উপস্থিত অই, এই মাহফিলর সওয়াব রসুল পাকর রওজা মোবারকর মইধ্যে ফোঁছাই দঅক। যুগে যুগে নবী রসুলর রুহ মোবারকর মইধ্যে ফোঁছাই দঅক। সাহাবায়ে কেরাম, শুহাদায়ে কেরাম, আহলে বাইত, আলে রসুল, আসহাবে রসুল, আনসারে রসুল, মুহাজির রসুল, শুহাদায়ে রসুল, জঙ্গে বদর, উহুদ, হুনাইন, তবুক, কারবালা সহ মুফাসসির, মুফতি, মুহাদ্দিস, মুহাক্কিক, খাসসাতান আশরায়ে মুবাশশারা, আশেকে রসুল ওয়াইসুল করনী রাদিয়াল্লাহু সহ, বিশেষত চাইর মাযহাবর ইমাম সহ, সিহাহ সিত্তার ইমাম সহ, হুজুরে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, খাজা গরিবে নওয়াজ রহমতুল্লাহ আলাইহি সহ বাংলার জবিন, বিশ্বর জবিনত যত অলি আল্লাহরা শুই রইছন, এই সাতগাছিয়ার দরবারে পাকর মইধ্যে যারা আওলাদে পাক, আঁর বাজান সহ যারা শুই রইলেন, মাজারে মোবারকার বেলায়তর খুশবু আল্লাহ আমাদের প্রত্যেককে নসিব করুক, আমিন। অলি আল্লাহর দরবার খোদার দরবার। অলি আল্লাহর দরবার খোদার দরবার। ইমাম আজম আবু হানিফা রহমতুল্লাহ আলাইহি বয়ান দেদ্দে, হদ্দে মানুষর তকদির যুদি ফরিবর্তন গইত্তো মনে অয়, এক্কান আল্লাহর অলির উডান ঘাঁডাত আঁডি আইস্যো, তকদির ফরিবর্তন গরিবাল্লাই। তুই আল্লাহ 11 দিন ব্যাপী যে আজি এত বড় এক্কান গাউসে পাকর মাহফিল, আঁই মনে গরিদ্দে ইবা ডাইরেক্ট সরাসরি গাউসে পাকর লই সম্পর্ক অই গেইয়ে গই। গাউসে পাক রাদিয়াল্লাহু নিজে বয়ান ফরমাদ্দে, لو انكشفت مريدي عورته وهو في المشرق وأنا في المغرب. পৃথিবীর ফুগে অক, ফশ্চিম অক, উত্তর অক, দক্ষিণ অক, আমি আব্দুল কাদের জিলানীকে কেউ যদি ভালোবাসে, মহব্বত করে, ও যদি কুনু বিফদর মইধ্যে ফরে, খালেস নিয়তে যদি আমি গাউসে পাককে ডাক দে, এ গাউসিয়তর বেলায়তর হাত দিয়ে আমি ওই আশেককে রক্ষা করব। মারহাবা, মারহাবা। মারহাবা। এ বুড়া মানুষরে বাজাই দিয়ো দে না। এ জোয়ান্নুন চাইতে আইয়েরে। আর একবার অইতো তোঁয়ারা দিবে। ইবারে একালা নইতো। বইয়ো না, জাগা আছে তো। আগুন আবার মানুষ ওভার অইলে না গাছর আগাত উডে। উদ্দুরি থিয়াই গেলে, অইয়ো, আরো সামনে আইয়ো। বইয়ো। গতকাইল ওরস গেইয়ে দে ন? এল্লা মানুষ অল ক্লান্ত। আঁই এদ্দুর ফাই দুম বেশ অইয়ে। বেশ আইলে বোনাস অইবো দে। উন যেগুন অইয়ে বেশ অই গেইয়ে, অতিরিক্ত অই গেইয়ে। এডে দুয়া মানুষ ন লাই। তই গাউসে পাক রাদিয়াল্লাহু তাআলা আনহুর কি কেরামত হইয়ুম? যার কেরামত বাহজাতুল আসরার কিতাবতো আছে, গাউসুস সাকালাইনর কিতাবতো আছে। 24,000-র উপরে উনার কেরামত পৃথিবীর জমিনে সাবেত হয়েছে। 24,000-র উপরে কেরামত অল। যিবার ফা মোবারক অইতে চুল মোবারক ফইয্যন্ত কেরামত। যিবার জীবনর শুরু অইতে শেষ ফইয্যন্ত কেরামত। যিবার কবর অইতে হাশর ফইয্যন্ত কেরামত। ইবার নাম হুজুরে গাউসে পাক আব্দুল কাদের জিলানী রহমতুল্লাহ। এত বড় নিয়ামত অলা। বড়পীর সাব হুজুর আব্দুল কাদের জিলানী। ওডা এক্কানা উঁচাত তুল চাই। ফোয়াইবা হডে গেল। ইক্কিনি গরি তুল। বেশি নিচত ফরি গেল। তইলে এক্কানা তুল। ওই, ওই। শুকরিয়া আল্লাহর দরবারত। ওই সাতগাছিয়া দরবার শরীফ, ইয়ান কবুলিয়তর জাগা। যে এলাকাত একজন আল্লাহর অলি থাইবো, এ এলাকার মানুষ বিয়াস্তো যাইবাল্লাই গ্যারান্টি থাইবো। কেন তো বিশ্বাস ন লার ফাল্লা। কেয়ামতর দিন অলি আল্লাহ অলরে এখতিয়ার দিবো। হারে লই যাইতো মনে হঅ আল্লাহর অলি, অলি আল্লাহ মানে আল্লাহর বন্ধু। আল্লার বন্ধু অলরে এখতিয়ার দিবো দে আল্লায়, অনত্তে হারে লই যাইতো মনে হয়, ইতারা লইয়েরে বিয়াস্তত গলা গই। وينصرون أولياءهم। অলি আল্লাহ অলরে আল্লায় কইবো দে হারে লই যাইতো মনে হয়, আশেক অল লইয়েরে বিয়াস্তত গলন গই। হনে কইবো দে? আল্লায়। আর বন্দায় কি কয়, মহতমে, ফেট কত্তর, আঁতুড়ি বার গইল্লে দুলাই অইবো। ইতে কি কর? কদে নবী অল কিয়ামতর দিন ইয়া নফসি, ইয়া নফসি গরিবো। আল্লার অলি অলে কি সাফা গরিবো? খোদার লানত তুই ফুতর উদ্দি। খোদার লানত। তোর নবী অলে যুদি ইয়া নফসি, ইয়া নফসি গরে, তো তুই মহতমে কি দিবি দে? তোর হতা উনন তো বেকার। যেডে নবী অলর কিয়ামত চলিবো হর ইতে, তুই ইতের হতা উনন বেকার ন? হইছে হর নি? আছিল দে হই ফেলা ফরগি দে। ইয়ান খুব প্রয়োজন এক্কান অবস্থা। আচ্ছা, যাক, আইয়ন। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, আব্দুল কাদের জিলানী রাদিয়াল্লাহু আনহু। কেরামতর শেষ নাই। তো হয়েক্কান হই, নিজেও দামি অইয়ুম, অনরার উদ্দা লইয়েরে গাউসে পাকর লাস্তান ধরিত ফারির মতো তৌফিক দঅক। বড় গরি হঅ। গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, উনার আম্মাজান উম্মুল খায়ের ফাতেমা রাদিয়াল্লাহু তাআলা আনহা ছেলেকে যখন গর্ভে নিলেন, গাউসে পাকর মা হদ্দে, এক মুহূর্ত বসেছিলাম না। হাজ গরিবার টাইমত আফজালুল ইবাদাত তেলাওয়াতুল কোরআন। আঁই হাম গরিবার সমত কোরআন শরীফ তেলাওয়াত গইত্তাম। আঁই হাজ কাম গরিবার সমত আঁর রসুলর উদ্দি দরুদ শরীফ ফইত্তাম। এই টাইমর মধ্যে আমার ছেলে আব্দুল কাদের আমার গর্ভের মধ্যে ছিল। বড় গরি হঅ না। গাউসে পাক দুনিয়াত আইয়েরে হদ্দে, অ মা, আঁই হইল্লা বাইর গইত্তে মা ফাইলাম দে ইবে। হদ্দে, অ ফুত, কিল্লা? হদ্দে, অ মা, অনে হাজ গরিবার সমত যেত্তে কোরআন শরীফ ফইত্তা, দরুদ শরীফ ফইত্তা, আনা আসমাউ তেলাওয়াতাল কোরআন। তোঁয়ার কোরআন শরীফর তেলাওয়াত এগুন, দরুদ শরীফর আওয়াজ এগুন আঁই গর্ভত্তুন হান লাগাইয়েরে শুনতাম। গর্ভ থেকে কান লাগিয়ে শুনতাম। তইলে যেন মা, হন নি? যেন মা, এন ফুয়া। আঁরার গুনো যেন মা, হইছে না মাতের? আঁরার গুনো যেন মা, আরে বাপ রে বাপ। হত আর মুসিবত। আল্লাহ হেদায়েত গরক। তাইলে গাউসে পাক রাদিয়াল্লাহু তাআলা আনহু, ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন। ইবা আঁই ন লেখি, ইবা গাউসে পাক রাদিয়াল্লাহুর আত মোবারক দি লেইক্কে দে কচি দিয়ে। ওয়ালাউ আলকাইতু সিররি ফাওকা মাইতিন লাকামা বিকুদরাতিল মাওলা তাআলি আসসালামাই। বয়স 7 বছর অইয়ে। বড়পীর সাব হুজুরর মতান্তরে বয়স বোগদাদি ইন বালু জাগা। ঝড়-টড় ফইল্লে বালু অউলো-জউলো থাইলে কি অই যায়? সমান মিক্কা অই যায়, বই যার। গাউসে পাকে খেলা হার বালুত। তাঁর আব্বাজান সালে জঙ্গি রহমতুল্লাহ আলাই। উনি বাঁল ছিলেন না, উনি বড় আলেম ছিলেন। উনি বোগদাদের কেন্দ্রীয় মসজিদে জুমা পড়াইতেন। মানে সুবহানাল্লাহ লই ঝামেলা চলের না? বড় গরি কও। আরো বাড়াইত ফারিগুম। বুখারীর হাদিস। লাস্ট ফারা, 30 ফারা, লাস্ট ফারা। উগ্গা সুবহানাল্লাহ, একটা আলহামদুলিল্লাহ যদি আল্লায় কবুল করেছেন, একটা দরুদে পাক যদি আল্লায় কবুল গরি দে, আসমান জমিন, বাইনাস সামাই ওয়াল আরদ, আসমান জমিন রহমতে খালি জাগা ইয়ান পরিপূর্ণ হয়ে যাবে। উগ্গা আলহামদুলিল্লাহ, একটা সুবহানাল্লাহ যদি আল্লাহ কবুল করেছেন, কামুলাল মিজান, মিজানের ফাল্লা পরিপূর্ণ অই যাইবো গই হদ্দে। তে এগুন হোয়া ন ফরের মতো এনে হঅনত থাহন ফরিবো, গুনা ঝরনত থাইবো। ওবা হঅ না, ঠিক নে? এই বড়পীর সাব হুজুর কেলা হার? গৌসে পাকের আব্বাজান সালে জঙ্গি রহমতুল্লাহ আলাইহি বড় আলেম হইলাম দে। ইবা বগদাদের কেন্দ্রীয় মসজিদত কি ফরাইতো দে? জুমা ফরাইতো দে। তো বাফে জুমা ফরাইতো যার, ফোয়া কি রে? গৌসে পাক রদিয়াল্লাহ কেলা হার? ইবা হইল্যা বুদ্ধিওয়ালা, খিয়াল গরো। গৌসে পাক রদিয়াল্লাহ হইল্যা চালাক এবং বুদ্ধিমান, এলমওয়ালা। আঁর রসুলে মা হালিমাতুস সাদিয়া রদিয়াল্লাহু তাআলা আনহা, আঁর রসুলর দুদুমা। মা হালিমা সাদিয়া হদ্দে, আমার ছেলে শিশু মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম 6 মাস যখন বয়স হয়েছে, মুখে লেবাই নাই, থুথাই নাই, সরাসরি স্বাভাবিক মানুষ যেভাবে কথা বলে, 6 মাস বয়সে মোহাম্মদ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম আমার সাথে সেভাবে কথা বলেছে। রসুলে পাকে হতা হইয়ে দে সরাসরি হ মাসত? আর গৌসে পাকে 9 মাস যেত্তে বয়স অইয়ে, হ মাস? ন লেবাই, ন থুথাই, ডাইরেক্ট স্বাভাবিক। উগ্গা বয়স্ক মানুষ যেভাবে কথা কয়, গৌসে পাক 9 মাস বয়স অইলে কথা কইতো। উইবা ইমামুল আম্বিয়া, ইবা ইমামুল আউলিয়া। সুবহানাল্লাহ ন কইলা দে। আল্লাহ আঁরার উগ্গা সালাম আঁর বাজান আবুল খায়ের সুলতানপুরি রহমতুল্লাহ আলাইহির রুহর মইধ্যে ফোঁছাই দও। মাঝে মাঝে ফোকাস লওয়া ফরিবো তো। লাইন ন লইলে অলি আল্লাহর খুশবু আইস্তো ন। আল্লাহ আওলাদে পাক যারা মাজারত শুইল অইয়ে, তাঁরার ফয়েজাত বরকত আল্লাহ আঁরারে নসিব গরক। আইয়ুন। জুমা ফরাইতো যার না? বাফে হদ্দে, ও ফুত, ও আব্দুল কাদের। আব্বা হন না, কেলা হাইতে লাইগ্গন দে না? হদ্দে অয়। আব্বা জুমা ফরাইতাম যাইদ্দে কেন্দ্রীয় মসজিদত। তুঁই যাইয়েরে বাড়ির ইয়ানর নামাজ ফরি ফেলাইয়ো। হাঁসের কানো? কিয়র নামাজ? জুমার নামাজ। গৌসে পাক রদিয়াল্লাহ ছোড তো। হদ্দে আব্বাজান, ইয়ানত তো ফত্তি মাসত ফরি, ফত্তি সাপ্তাত ফরি। আজিয়া মনে হদ্দে অনর উয়ারে যাইবার লাই। বড় গরি। বুড়াতি কালে আল্লাহত্তুন খুজি লইল দে ফোয়া ইবে। বুড়াতি কালে খুইজ্জে দে, তে গৌসে পাকের মার বয়স আছিল 69 বছর। কেউ হঅ 59 বছর। একবারে বুড়া বয়সত আল্লাহত্তুন খুজি ফাইল দে। গৌসে পাকের আর উগ্গা ভাই আছিল আবু আহমদ, ইবা মারা গেইল। ইবা আছিল। তই আব্বাজান, আজি অনর লই জুমাত আঁই যাইয়ুম। বুড়াতি কালে শেষ টাইমত আল্লাহত্তুন নিয়ামত ইবা ফাইয়ে দে, ফোয়ায়ে যেত্তে যাইতো চার, আর মানা গরিত ফারের না। হদ্দে ও ফুত, এদ্দুর দূরে লইত ফরের, গরম, যে আঁড়িত ফারিবা নি? হদ্দে ফাইরগুম। তো বাফে হদ্দে যেদ্দুর আঁড়িত ফারে ফারক, নইলে বাফে কান্দত লই ফেলাইয়ুম দে এরি। হত মহব্বত গরি ফোয়াছারে বাফে মায়ে ফাইল্লে। ঠিক নে? ঠিক দে, তো বউ লইলে ঘুরর। আর মা বাফর খবর ন লর। এই বুড়াতি কালে বউঅর ধারো তুইও দোয়ারে এক্কেবারে লাডি দি বাইর গইদ্দে বুড়িগা বুড়ি ন মরর কা? ঠিক নে? বাঁচি থাকো বইন ফুত। খোদা আল্লাহ আনত তোরা রদ্দি। তইলে আইয়ন, বড়পীর সাব হুজুর, হুজুরে গৌসে পাক রাদিয়াল্লাহু তাআলা আনহু। ওবা দইয়স অল, তোঁয়ারাও খিয়াল গরো। দরকারি বিষয়। দইয়স তো বুঝো, বারগো হঅ দেরি। ওই, আজামিলের না বাজো। ফোয়ায়ও যেত্তে যাইতো চার, দুয়াই দাইয়েরে সুন্দর গরি কেন্দ্রীয় মসজিদত লই যাদ্দে আজি গৌসে পাকরে। তো বাফে শিক্ষা, ছোড হালে মা বাফে যিয়ান শিক্ষা দিবো, ইয়ান ফোয়ালর বুনিয়াদ। লই যাইবে। ইতাতে কি আল্লাহ এবং আঁর বাফে আঁরে মাজারত লই গেইয়ে, জুলুসত লই যাইবে, জিয়ারত গইত্তে লই যাইবে, শুক্কুরবারে মসজিদত লই যাইবে, কবরস্থানত জিয়ারত গইত্তে লই যাইবে, ওরসত লই যাইবে, ফাতিয়াত লই যাইবে। মরার ফরে তুঁই যিয়ান জারি গরি দিয়ো, মরার ফরে ইয়ান ফোয়াইবে জারি লাইবো, ঠিক না? আর যুদি বেদাত হস ও ফুতর ফুত, 4 দিনে বেদাত, চালিশা বেদাত, ওরস বেদাত, ফাতিয়া বেদাত, মিলাদ বেদাত, জুলুস বেদাত, গরু কাটন বেদাত, সম্মিলিত মুনাজাত বেদাত, জানাজার ফরে মুনাজাত বেদাত, ও ফুতর ফুত মরার ফরে টেঁরা উদ্দো তুয়াই ফাতি নু। ফাতিহা তো দূরর কথা। বেদাত হইয়স বুঝিবি দে হবরত তোরে গলাইয়ে গলাইয়ে তোর উদ্দি মদত উগ্গা দিয়ে। হদে মতম হডে, হদে ইতের উদ্দি আর উগ্গা গলাই, ইতে হডে আঁরা কি জানি। ইতে বেদাত হইয়ে দে, ইতে দাত হইতো না, মাসে 6 মাসে ইতের হবর লইতাম, ফাতিহা দিতাম, হরচ গইত্তাম। ইতে বেদাত হঅনে, ইতে টেঁরাও দোঁয়ারাইয়ে। ইতে হডে গলে হইতে ইতাম নু। আঁর বাজান অলর স্মৃতি আছে না নাই? আঁর বাজান এই সাতগাছিয়া দরবার শরীফত আবুল খায়ের সুলতানপুরী রহমতুল্লাহর স্মৃতি আছে না? মাজার আছে না? কিয়া? জায়েজ হইয়ে দে। ফাতিহা জায়েজ, ওরস জায়েজ, অলি আল্লাহর দরবার জায়েজ হইয়ে দে। আজিয়া দুনিয়াত্তুন যনর ফরদিও নূরর মতো জ্বলের না? জ্বলের না? আশেক অল রাইতে 3টা বাজে জিয়ারত গরের না? ইয়ানর নাম হদে ওলি আল্লাহ। বড় গরি হঅ না। মরি গিয়ে হইলে তো গেইল গই। আল্লাহর অলি মরে না? আল আউলিয়াউ লা ইয়ামুতুন। অলি আল্লাহর মৃত্যু নাই। ইতারার গুন মউত মরি ফেট ফাড়ি গেইয়ে দে। আঁরার গুন ন ফাড়ে। আঁরার গুন ন ফাড়ে। আঁরার গুন 3000 বছর ফরে তুলিলেও লাশ ইবা দে। ঠিক না? কিয়া মেডিয়া পর্যন্ত, মাডিয়া পর্যন্ত আল্লাহর অলিরে ইজ্জত গরে। ইতাতে বিরক্তি লাগে। ঝাঁডা মারো। মতম টতম ফেলো, আগে ইক্কে যাইগই হদ্দুর। মসজিদত যাইগই। বড়পীর সাব হুজুররে লইয়েরে হডে যাদ্দে? মসজিদত। মসজিদত যার। অয়, উগ্গা টাট্টিত ফরি মরিগিয়ে হদ্দে। না, তো খবর আছে, আঁর মুরব্বি তো, মুরব্বি মাইনষে ফুরানা কথা খিয়াল থাকে। মৌলই টাট্টিত মরে না বা। আজরাইলে হদ্দে তোরে তোয়াইদ্দে বউত দিন অইতে। তুই আঁর নবীর লই বেশি বিয়াদবি গরি গেছস। অলি আল্লাহর লই বিয়াদবি গরি গেছস। তোর গলা ফরিবো দে এডে টাট্টিত। আহা, ঠেং দুনুয়ান বারে কল্লা এডে। ওই কটরাই বেত। খোদার লানত ফুতর ফুতাইন তোরার উদ্দি। শান্তি ফাইতো ন, দুনিয়াত তো শান্তি নাই। এডে তো দুনিবো দে, মনকির নকির ফুজরে লইতো না, কান্দত লইতো জগৎ দিয়া আইবো দে। ফুজরে লইতো না, ফুতাইনত। আচ্ছা, দরকারি বিষয় থাইবো না। আঁরা শান্তি, আঁরা এডেও শান্তি, এডেও শান্তি। আঁরাত্তে টেনশন ন লয়। যান না? জুমাত যাদ্দে, গৌস পাক রদিয়াল্লাহু আব্বাজানর লই হডে যাদ্দে? জুমাত যার গই। বাফে শিক্ষা দেদ্দে গৌস পাক রদিয়াল্লাহু তাআলা আনহুর আব্বাজান সালে জঙ্গি রহমতুল্লাহ আলাই। ও ফুত, তোঁয়ার বয়স চলেদ্দে আইজো 7 বছর অথবা 9 বছর। আইজো তোঁয়ার উদ্দি নামাজ ফরজ ন অয়। আঁই আব্বাজানে যাইয়েরে মসজিদত খুতবা দিয়ুম। তুঁই আইজো ছোডো ফোয়া, বারান্দাত তোঁয়ারে বোয়াই রাইক্কুম। হডে? মসজিদর বারান্দাত বোয়াই রাইক্কুম। তই তুঁই বারান্দাত বই থাইবা, আব্বাজানে নামাজ কালাম ফরাই I, ফাইজা ফারাগতা ফানসাব ওয়া ইলা রব্বিকা। নামাজ যেত্তে ফারেগ অইবো, দোয়া খাইর গরিয়েরে বাফে তোঁয়ারে লইয়েরে আই যাইয়ুম গই। তই ও ফুত, বারান্দাত বোয়াই রাইক্কুম, খবরদার কিয়র লই মাতামাতি ন গরিগো, বেয়াদবি ন গরিগো, আদব অলা গরি চলিলে বেগ্গুনে হইবো হুজুরর ফোয়া আল্লাহর রহমত এন গরি বানাইয়্যে। আদব। ঠিক নে? ইয়ান শিক্ষা দেদ্দে গৌস পাক রদিয়াল্লাহু তাআলা আনহুর আব্বাজান। ফোয়ারে কি দেদ্দে ভিতর গেলগই ফেলা কুন্দি লাইত্তো যাইরে। হডে হডে রে? সালাতুনিয়া। কুন্দি কি অইছে, লাইন বন্ধ অইনি? সালাতুনিয়া। এডে সুইচ বন্ধ অইনি সা। সালাতুনিয়া। ইবা সা। সালাতুনিয়া। غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ غوث الاعظم محمد کے پیارے، سب سارے ولیوں کے تم سرکار ہو۔ آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہو، السلام۔ আল্লাহ আঁরা বেগ্গুনর জীবনর গুনাহ মাফ গরক। তইলে আইয়ন, শিক্ষা দেন না? আদব গরি। বেগ্গুন, অইন্য দিন মুসল্লি হম অইলেও, আজিয়া শুক্রবার হিসাবে মুসল্লি বেশি, হন নি? বেশি। হোমা, এত সুন্দরকে ফুয়া ইবা হত্তুন আইল? ইবা তো আঁরার খতিব সাবর ফুয়া মনে অয়। تیری نسل پاک میں ہے بچہ بچہ نور کا، تو ہے آئینہ نور تیرا سب گھرانہ نور کا۔ আওলাদে রসুল এগুন বেগ্গুন নূর। আওলাদে রসুল এগুন বেগ্গুন নূর। জ্বলের না? বড় গরি হঅ না। লাইটর মতো জ্বলের না? বড় গরি সুবহানাল্লাহ হঅ। আহা। জ্বলের। ইবা আঁর খতিব সাবর ফুয়া। বেগ্গুনে মহব্বত গরের, আদর দেখার। সুঁইচ হমাই দিয়ো, সুঁ গইল্লে ইবা বন্ধ গরি দিয়ো। তইলে আইয়ন, নামাজ হমাইতাম হইতে বাড়াই দিয়ো না। তইলে আইয়ন, মসজিদ ফুরাইতে ফুরাইতে ভিতরর গান বারান্দাত দো। এইছে হন নি? ফুরাই গেইয়ে গই। ফুরাই যেত্তে গেইয়ে গই, গাউসে পাক রাদিয়াল্লাহু আনহু হদ্দে, আঁই তো ছোডো। আইজো আঁর উদ্দি নমাজ ফরজ নয়। তহন উগ্গুয়া মুরুব্বিরে যদি ভিতরে জাগা দি গম অর, আঁই বাআদি বাআরে যাইগই। আদব। আদব আছে না? ছোডোত্তুন অইতে আদব। আদব বাফে শিখাইয়ে দে, মায়ে শিখাইয়ে দে, আঁরা শিক্কি নে? ফোয়া উগ্গুয়া শুক্কুরবারে মসজিদত্তুন হাঁদি হাঁদি আইয়ের। মায়ে হদ্দে, ওডা তুই হাঁদর কা ফুত? হদ্দে আঁর জুতা লই গেইয়ে গই। তে তুই বিয়াক্কলে কিয়ার এক জোড়া ন দঅ না? কি শিক্ষা দি ফেলাইয়্যে চঅ। ইতারে ইয়া শিক্ষা দিয়ে দে না, চোর বানাই ফেলাইয়ে দে। আর একদিন সইদাত গেলে আরজনর মোবাইল লই আইবো। হদ্দে আঁর বাফরত্তুন ইবা দামি বেশি। এই যে ভুলর ফাল্লা। যেইল্লা শিক্ষা দিবে ছোডোকালে ফোয়া ইবা এইল্লা অইবো দে। ইয়াল্লা সুশিক্ষা শিক্ষিত। إذا مات الإنسان, আঁর নবী হদ্দে মানুষ মারা গেলে إلا من ثلاث, তিন্নান জিনিস জারি থাকে। এডে অইলদে أو ولد صالح يدعو له। উগ্গুয়া নেককার সন্তান, আল্লাহওয়ালা সন্তান যদি রাই যাইত ফারে দে অয়, কবরস্থানত যাইয়েরে শুধু আলহামদু শুরু গরি দে, দরুদ শরীফ শুরু গরি দে, মা বাফর 40 দিনর কবর আজাব মাফ অই গেইয়ে গই। মারহাবা। বিরক্তি লার না? বারান্দা যেত্তে ফিলাপ অই গেইয়ে গই, মুসল্লি বেয়াগ্গুন ভিতরে, গাউসে পাক হডে? বাইরে বার অই গেইয়ে গই। এত্তে এ চামড়ার জুতা, লবারর জুতা এগুন ন আছিল, খরম। ন মাতর কা? গাছর খরম। গাউসে পাক রাদিয়াল্লাহু আনহু হদ্দে, আঁই বাআদি বার অই গেই, আঁর উয়ারে হউগ্গুয়া ফোয়াছা আছিল। আঁর আব্বাজান জুমার নামাজর, ফরজ নামাজর নিয়ত বাঁধের। গাউসে পাক হদ্দে, আঁইও আত তুলির, হঅ না। আঁর হতা উন বেগ্গুনে বুঝিত ফারন না? না হনো বেশকম অর? ইবারে হদ্দে তকবিরে উলা। নিয়ত বাঁধের দে ইবা। চোকওয়ালা দে ছোডো অইলো অলি আল্লাহ। গাউসে পাক হদ্দে, নিয়ত এইল্লা বাঁধি দে যে ন বাঁধি, দেখি দে গোডা চতুর্দিকে মসজিদত ফেরেস্তা পরিপূর্ণ অই গেইয়ে গই। আল্লাহর রহমতর ফেরেস্তা ফুরাই গেইয়ে গই দে। আঁই আব্দুল কাদের জিলানী 9 বছর বয়সর চোগে দেখির। গাউসে পাক হদ্দে, আঁই নিয়ত ন বাঁধি। আঁর আব্বা বাঁধি ফেলাইয়ে, মুসল্লি অলে। আঁই নিয়ত। তে আঁই ফেরেস্তা অলরে ফুছার লইদ্দে, দুয়া ফেরেস্তা এডে ন থাইত, আঁর ঢাকদি আইলে আঁই ইতারার লই হতা হইতাম। মনে মনে ভাবের দে। দুয়া মসজিদত্তুন আঁর ঢাকত আইলে আঁই ইতারার লই হঅনের দেরি, দুয়া আইয়নর দেরি। এক্কান বড় গরি হঅ না। গাউসে পাক হদ্দে, তুঁই আল্লার রহমতর ফেরেস্তা, তুঁই আঁরে চিনো না? তুঁই ফেরেস্তা আঁরে চিনো না? হদ্দে অয়। হদ্দে কেনে চিনিলে? হদ্দে আঁরা আওলাদে রসুল চিনতে ভুল ন গরি। তো কিল্লাই আইস্যো দে? হদ্দে আঁরা শুক্কুরবারগে ফেরেস্তা। আইস্যো। আঁরা কি বারে আই দে? কিয়া? হদ্দে অইন্য দিন মুসল্লি হম অয়, শুক্কুরবারে মুসল্লি। ইয়াল্লাই হউয়া জাহান্নামি আছে আর হউয়া বিয়াস্তি আছে, উন লিস্টি গইত্যে মসজিদে। উন জুমার ফর আল্লারে দি ফেলাইয়ুম। তো গাউসে পাক হদ্দে, তইলে তো ভালা হতা অইয়ে, আজি আঁই মসজিদত আইস্যি। তইলে দোজকি বিয়াস্তির লিস্টি গরি এক্কান আঁই গাউসে পাকরে দেখাইয়ো। চোখ আছে না? পাওয়ার আছে না? ইয়া ক বছর? বড় গরি হন। সুবহানাল্লাহ। বড় গরি হঅ না। নামাজ শেষ হতে দেরি, দোজকি বিয়াস্তির লিস্টি হয়ে গেছে। গাউসে পাকরে দুনু লিস্টি দেখার, দেখের দে জাহান্নামিত্তুন জান্নাতি মানুষ বেশি। মসজিদ ইয়ানত দোজকিত্তুন বিয়াস্তি বেশি। গাউসে পাকে হদ্দে, বড় ভাইগ্যইত্যা মসজিদ। আঁর আব্বা নামাজ ফরা দিয়েন বড়, এডে বেশি জান্নাতি মানুষ ফাআ গেইয়ে। জোতা হরম হইলাম দে না? হরমর মইধ্যে আলামত দেহা যার। হন জোতা উন দোজকির, হন জোতা উন বিয়াস্তির। তই দোজকি অইলদে হম, বিয়াস্তি অইলদে। হক্কান জোতা গাউসে পাকে আতে ধরি ধরি দোজকি অলের বাম সাইডে লই আইস্যে। অইছে? হরম হন সাইডে? বিয়াস্তি নে দোজকি? দোজকির। দোজকির গুন হন সাইডে? বিয়াস্তির গুন ডাইন সাইডে। ফাইজা ফারাগতা ফানসাব ওয়া ইলা রাব্বিকা। নামাজ শেষ। মুসল্লি অল বার অর। এত্তে জোতা তো আর মসজিদত ন গলাইতো। ইয়া গলাই ফেলার দে। শুধু সইদার জানি চাই লই দে। এইসে হন নি? গলাই ফেলার দে, শুধু সইদার জানি চাই লই দে, এইল্লা বউত আল্লার বন্দা আছে না নাই? হত গোডা, এক জোড়া লই যাইত গই ফাইল্লে গোডা দিনর হাম অই গিয়ে গই। বিরক্তি লার না? মুসল্লিয়ে জোতা চুরি ন গরে, মুসল্লি সাজিয়েরে জোতা চুরি গরে দে। মুসল্লি জোতা চুরি, মুসল্লি সাজিয়েরে জোতা চুরি গরে দে। ইয়ার ইসলাম ইসলাম গরে দে। ইবা হনো ইসলাম ন, ইসলাম সাইজ্যে দে। হইছে হন নি? আঁরার ইমান লই যাইবোগল্লা ইসলাম সাইজ্যে দে। ইবা মন্দিরত যায়, আবার মসজিদত যায়। অবুক বন আইয়ো অইলে গীতা ইবা ফরিত ফাইত্তো নু। অমারে মাঝ ইতে ফরার হলহনানি দেখি, মাইয়াফোয়াল ডনডনানি বাড়ি গেইয়ে গই। হইছে? হদ্দুর নিচে লামি গেইয়ে গই চঅ। হনো উগ্গা মানুষ যুদি এক্কান ব্যানার তুলি দিয়ে, কি ব্যানার? হাজি সালামতুল্লাহ শারদীয় দুর্গার শুভেচ্ছা, ইমান গেইয়ে গই। ইয়ান ফতোয়া এবং দলিল। হাজি সালামতুল্লাহ শারদীয় দুর্গারে শুভেচ্ছা হই দে, ইমান। বউঅর আত্তান ধরি হদ্দে, "বিবি, বলো।" হদ্দে, "তোমার হাতটা আমার মায়ের মতো।" বউ আছে না গেইয়ে গই? বউ আছে না গেইয়ে গই? মতো হই দে বউ বট। তালাক অই গেইয়ে গই। বুঝাইন ন ফারে। অথচ বউঅর আত মার আত, শুধু মতো হই দে। এই যে, তোঁয়ার আত ইয়ান আঁর মার মতো, হঅ না, তোমার হাতটা আমার মায়ের মতো হই দে। বউ অটো হঅ না, তালাক দিয়া ফরিগে না? ন ফরে। বুঝাইত ফারগি নি? তইলে ভাই অল, ইতা বিরক্তি লার। বিরক্তি লাগের নি হনো? ভাই অল, ভাই অল, মুরব্বি অল, শুনো। বেহেস্তি দোজখি জুতা দেখা যার না? ডান পাশে যে জুতাগুলো আছে, হরাম আছে, জান্নাতি। বাম পাশে কয়েক জোড়া আছে দে এগুন দোজখির। দেখের দে হনে? গৌসে পাকের বেলায়তর চোগে 9 বছর বয়সে দেখতেছে। তোমার ওই দৃষ্টিকোণে ডাকাতের দল ওলি হয়ে যায়। ইয়া গৌসুল আজম ওলি হয়ে যায়। পলকে চোরকে আবদাল কর মোর পীরে লাসানি, যে নামে আগুন হয় পানি সে আব্দুল কাদের জিলানি। আসসালাম। ও বাজান অল, বিরক্তি লাগার না? মুসল্লি বার অইয়ে, জুতা হডে গেল? ইন্দি ডাইন্দি রাক্কিলাম, উন্দিকে গেল গই, ইন্দির গুন ইন্দিকে গেল গই। আজি এক্কান অইসই ন ফরিগে। জুতা ইন্দির গুন ইন্দিকে, ইন্দির গুন ইন্দিকে, এই গৌসে পাক দাঁড়িয়ে রইলেন, 9 বছরগিয়া ফোয়া, বেলায়ত সম্রাট দাঁড়িয়ে রইলেন। ওবা মুসল্লি অল, এইল্লে চিল্লাইতে কা লাইগ্গো? সাহালে জঙ্গি রহমতুল্লাহ আলাইহি হদ্দে, ওবা অনরা এইল্লে চিল্লাইতে কা লাইগ্গো? হুজুর, আজিয়ে জুতার লসর অইয়ে। আজিয়ে জুতার। ওরে লসর কই গিয়ে, গরিগিয়ে হনে? হদ্দে হুজুর, এডে তো এইল্লে কিয়রে ন দেখি, বারে তো দাঁড়িয়ে ছিল আপনার ছেলে। এইসো। বারে থিয়াইন্নে আছিল দে। হুজুরর ইয়া মাথা গরম অই ন গিয়ে? ঘুরি গারি তুয়াই আঁর ফোয়ারে ফাইল্লা না, ইবা উগ্গা গোস্সার হতা ন না? ও আব্দুল কাদের, তুমি কি করেছো? তোমার উপর কেন আঙ্গুল উঠলো? শুধু সাহালে জঙ্গি ডাক ইয়ান মাইরগে দে, গায়েব থেকে আওয়াজ আসা শুরু হয়ে গেছে। আসমানত্তুন আওয়াজ আইয়ে, ওবা সাহালে জঙ্গি, বড়পীর সাব হুজুররে বড় গরি ডাক নইদ্দো। সাহালে জঙ্গি হদ্দে, আঁর 90 বছর বয়স চলে, এইল্লা আওয়াজ আঁই আর হনোদিন। ছেলের পাশে আসলেন, ও ফুত, তোঁয়ারে বড় গরি ডাক দিয়ে হনো ভুল গরগি নে? হদ্দে আব্বাজান, ভুল করেছো না শুদ্ধ করেছো তা জানি না। ডান ঢাকের জুতাগুলো জান্নাতির, বাম পাশের জুতাগুলো জাহান্নামের। কেনে বুঝিলি? হদ্দে জানা হয়ে গেছে। ও মারে মা, সাহালে জঙ্গি রহমতুল্লাহ আলাইহি ফোয়ারে এইল্লে গরি ধরি বুকত বাজাই লইলদে। ও ফুত, 90 বছর বয়স অইয়ে, আইজো দোজখি বেহেস্তি আঁই বাফে বাছানা গরি ন ফারি, তুই 9 বছর বয়সত বাছানা করে নিয়ে নিয়েছ। আল্লাহু আকবার। যিবা 9 বছর বয়সত দোজখি বেহেস্তি বাছানা গরিত্তারে, ইবার নাম হুজুরে গৌসে পাক আব্দুল কাদের জিলানী শাহিনশাহে বাগদাদ। বড় গরি হঅ। বিরক্তি লার না? অনত্তে এক্কানা জুরাত দেরি, হালিয়েও ঘুম আছিল। অসুবিধা নাই। বুড়ো অইলে ঘুম বলে ফাতল অই যায়গই। তোঁয়ার এইলে ডাঁড়ক অই গেল। এক্কানা চা হাই আইয়ো, নয়তুন হনো মিক্কা ফোনিস। অনরা হনো বিরক্তি লার নি আঁর হতা উন? আঁই আর একবার আইস্যিলাম এডে মাহফিল এক্কানত। তো অনরা ঘুমে উর ঘুম, আঁর খিয়াল নাই দে। আঁই আর একবার আইস্যিলাম। দেরি অইয়ে। হ্যাঁ? দেরি অইয়ে। আল্লায় আঁর বাজান আবুল খায়ের সুলতানপুরী রহমতুল্লাহ আলাইহির ফৈজত বেলায়েত আঁরারে নসিব গরক। আঁরার উগ্গা সালাম তাঁর মাজার মুবারকত ফোঁছাই দক। আমিন হঅ না। লাইন লুয়াইনে হাম অইতো ন। ইয়াল্লা মাঝে মাঝে লাইন লুয়া ফরে। गौसुल आज़म मोहम्मद के प्यारे, सब सारे वलियों के तुम सरकार हो, سب سارے ولیوں کے تم سرکار ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج مجھ پہ بھی نظرِ کرم ہو، آج میرا بھی بیڑا پار ہو۔ বড় গরি হঅ না। আশেক, আশেক, কান্দিস না ইয়ার গাছতলায়, গৌসে পাকের নাম জপিলে আল্লাহ পাওয়া। আশেকে কান্দিস না ইয়ার গাছতলায়, গৌসে পাকের তোরা মাদ্রাসাত ফরর দে না? তো বাক্য গালান নান বই গেল। গাইতে গাইতে গলা। আঁরা ছোড থাইকতে চিল্লাইতে চিল্লাইতে এদ্দুরত আইস্যি দে। নইলে এইল্লা গাপ মারি বইতে আমি, মলইও তিনে, তলইও তিনে, শেষ পর্যায়ে ডাকাইত অবি। হস্য না ওডা। তোরাত্তুন বুড়োই বেশ ফরের। হুম দে দে কোনো কাম্মানু, টুবি উদ্দো ফেলাইয়স হডে। ওয়াবি অলর ডিক্কে টুবি ন দস। টুবি দিলে ইবা তাল্লর আগাত দি চুল বিয়াগুন দেহা যা। ওই ফরি ফজিলত কই দে, ন আনিলে দিনে ফুন্দর লুঙ্গি দি বাঁধি বেড়াবি। বিরক্তি লাগের না? আল্লায় বুঝিবার তৌফিক দোক। বড় গরি কঅ না। মরা জেঁতা গরে দে মরা। দোজকি বেহেস্তি চিনে দে, ইবার নাম হুজুরে। জুমাত্তুন আইয়ের বাপ বেটা দুনুজন। আসার সময় সালো জঙ্গি রহমতুল্লাহ আলাইহি ফুয়ারে বাইলে বাইলে বুঝার, ও ফুত, আজিয়া মন্নান খুশি অইয়ে, আজিয়া রুহ খুশি অইয়ে, মন খুশি অইয়ে, আঁর ফোয়ার আলামত দেখি, কেরামত দেখি। ফোয়ার এক্কান জিনিস দেইলে বাফে খুশি ন অয় নে? ইয়া এস আলমে ইসলামী ব্যাংকর চৌরি খাই ফেলাইয়ে দে বাফর অন্তরত আঘাত ন লাইগ্যে? এ ফুতাইনে শান্তি ফাইবো না? এসে হঅন নি? ফোয়াগুনর সংসার অইয়ে, বিয়া শাদি গরি মা বাফরে চড়ার ফ্লাইট লইয়েরে এক্কান বাসাত থাইকতো দে, গোডা বিয়াগুনরে আছাড় দি শেষ গরি ন দিয়ে? উন মাতর কা? হ্যাঁ? আল্লাহ হেদায়েত গরুক, আমিন কও। অ ফুত, শান্তি লাইগ্যে, 9 বছর বয়সত তুই দোজকি বেহেস্তি চিনিত ফারিবি। অ ফুত, আঁই মরি গেলে, এসো। আঁই মরি গেলে তোঁয়ার মারে লই সান্ত্বনা দিয়েরে থাইত ফারিবা না? গাউসে পাকে হদ্দে, ইয়ান হনডিক্যা হতা? ইবা তো আঁর বাফে সিঙ্গেল দের দে। ফোয়া ছোড অইলে বুঝত তো। আঁই সালো জঙ্গি আব্বা যদি দুনিয়াত্তুন যাইগই, অ ফুত, তোঁয়ার মা উম্মুল খায়ের ফাতেমারে লইয়েরে ঘর সংসারত থাইত ফারিবা না? গাউসে পাকে হদ্দে, আব্বাজান, ইয়ান কি হতা কইতে লাইগ্যো? হদ্দে, অ ফুত, কুল্লু নাফসিন যায়িকাতুল। একদিন না একদিন তো বিয়াগুনত্তু মরা ফরিবো। আহা, কই কই বাড়িত আইতে দেরি অ ভাই। বাফর অসুস্থতা বাড়ি গেলগই। অসুস্থতা বাড়ি কয়েকদিন ন যাই সালো জঙ্গি দুনিয়ার থেকে পর্দা করলেন। ইন্না লিল্লাহি ওয়া ইন্না ইলাইহি রাজিউন। গেইয়ে গই। নাবালেগ অবস্থায় তাঁর আব্বাজান দুনিয়াত্তুন পর্দা গরি। নাবালেগ অবস্থায় যদি মা বাপ মরি যায়, ইবারে হদ্দে এতিম। মসলা ইয়ান খেয়াল রাইক্কো। নাবালেগ অবস্থায় যদি মা বাপ মরি যায়, ইবা এতিম। এ সাত ফোয়ার বাপ হদ্দে আঁই এতিম। হদ্দে আঁর মা বাপ নাই। কিয়া, তুই এতিম কিয়া কইয়স? হদ্দে এতিম ন কইলে বোর্ডর চইলে উন দিতো ন। বুঝছো? শুধু বোর্ডর চইলেগুন খাইবার লাই। কি অইলো দে? এতিম অইলো দে। তইলে এতিমর ওয়েট কদ্দুর? নাবালক, বালেগ অই গেলে ইবা আর এতিম? এই যে হন নি? মসলা খিয়াল থাইবো না? আল্লাহ থাইবার তৌফিক দোক। বড় গরি হঅ না। আমিন। আইয়ন। নামাজ কালাম ফরিবেন। কিচ্ছু ন জানিলেও মসজিদত যাইবা গই। কিছু ন জানিলেও মসজিদত যাইবা গই। ইজা নুদিয়া লিস সালাহ। মুয়াজ্জিন আজান দের, হাইয়া আলাস সালাহ। হন না? মানে নামাজর দিকে আইয়ো। হনে হদ্দে? মুয়াজ্জিনে। আর রসুলে হদ্দে, ইবা মুয়াজ্জিনে ন হয়, ইবা কইয়ে দে হনে? আল্লাহ। ইবা ডাক কার? আল্লায় ডাক দিয়ে যেতে, আর খালত, বিলত, কুলত, ফইরত, দোয়ানত বই ন থাইক্কো, আজানের সঙ্গে সঙ্গে মসজিদে উজু যগই। কিছু ন জানিলে আল্লাহর ভয়ে ডরে যখন মসজিদে উজু আঁডা শুরু গরিবে, জীবনর গুনাহ মাফ অওয়া শুরু অই গিয়ে গই। সুবহানাল্লাহ। এনে যাইয়েরে নিয়ত বাঁধিয়েরে সিজদাত জমিনত লুডাই ফইবো, জীবনর গুনাহ মাফ। তোঁয়াত্তে এডে কারি সাব মুহাদ্দেস অওয়া ফইত্তো ন, শুধু আল্লাহরে ডরা ফরেদ্দে। অনে যাইতে যাইতে ঘষায় মাজায়, যাইতে যাইতে ঘষায় মাজায় জানা অই যাইবো গই। কিয়া, মানুষর অফর নাম মানহুশ। হোঁশওয়ালা। দেখতে দেখতে জানা অই যাইবো তো না? এত বেকুব অইলে ও ভাই, ইবা 1 ঘন্টা জাগারে 1.5 ঘন্টা বানাইত ফাইত্তো না? ইবা এত বেকুব অইলে 1 ঘন্টা জাগারে 1.5 ঘন্টা বানাইত ন ফাইত্তো। এসে ভুল গরি ফাল্লা। এহন চাইরো মিক্কা ঠিক আছে, শুধু নামাজর বেলা এক্কানা বেকুব অইলে অইয়ে। বুইজ্জো? ইয়াল্লা যাইয়ো গই, আর ঝামেলা ন গরিবো। আর নইলে এঁডের ফিডা তো বুঝর। نبئ عبادي أني أنا الغفور الرحيم। আল্লাহ হদ্দে আঁই বড় দয়ার সাগর। وأن عذابي هو العذاب الأليم। আবার লাইনে লাইনে ন ফাইলে আবার ফিডার সাগর। বুইজ্জো? যেইল্লা দয়ার সাগর, এইল্লা ফিডার সাগর। তইলে এই সুযোগত যদি ন যঅ অয়, আহা, উগ্গুয়া বেনামাজি যদি বলে মরি যায় গই, কবরবাসীয়ে হদ্দে ইতারে কবরত ন আইন্নো, ন আইন্নো, কবরস্থানত ন আইন্নো। কারণ ইতার গজবে আঁরাত্তে ফইয্যন্ত, ইতার ফিডায় আঁরাত্তে ফইয্যন্ত খবর অই যাইবো গই। বুঝাইত ফারগি নে? ইয়াল্লা মসজিদত ন জানিলেও গলি যাইয়ো। অনে সিজদা লাগাই দিলে আল্লাহত্তে আল্লাহর জবিন ইয়ান আঁরার ফক্ষে সাক্ষী অই যাইবো গই। বড় গরি হঅ না। গাউসে পাক রদিয়াল্লাহু ইবা কেন আল্লাহর অলি অইয়ে হদ্দে না, ইবা এশারর উজু দি ফজরর নামাজ ফরিয়ে হদ্দে 40 বছর হদ্দে ন না। বড় গরি হঅ। এত্তর আল্লাহর অলি। এত্তর আল্লাহর অলি। সালে জঙ্গি রহমতুল্লাহ আলাই দুনিয়াত্তুন ফর্দা মোবারক অইয়ে। আরে, চিন্তাত ফরি গেল গই, গাউসে পাকে হাঁদের। বাপ কেনে এইভাবে গেল গই, বুঝি কুল ন ফার। ওবা বুঝো তাই না? صلاة يا رسول الله عليكم. صلاة يا, ফরো, বড় গরি ফরো। ওই তক যা। মদিনাওয়ালার দেশত আশেক যখন, ইবা তো ফারিবি, ফর। মদিনাওয়ালার দেশত, ওরে কলিজাগান মদিনা, বলো কলিজাগান মদিনা। আর মায়া বেগ্গিন ঢালি দি বানাইয়ে আল্লাহ, বলো মায়া বেগ্গিন ঢালি দি। এদিন মায়া আঁর নবীরে লাগে ইতেল্লাই, বলো এদিন মায়া। চোখ লাগিব আহমদ সাইবার মতো সাইবেল, আরে কলিজাগান মদিনা। সালাতুনিয়া। সাইন জানাই বুঝি তুই অবসর লই ফেলিস বুলি। তোরে তো এই পর্যন্ত তুয়াই তাই না ফাইর। চল আরো ঘুম যাইতে হবে, যা। তুইও যাইতে গিয়ে গই। আচ্ছা, অনরা বুঝো তাই না র ভাই। ওয়াজ একবারে ফাইকারি বাংলা কই দি। আঞ্চলিক। ও মাইয়া, অলি আল্লাহ লই মস্কারি গরেদ্দে। আঁই ফেসবুকত দেখি দে। Long March two Maijbhandar. মানি ওয়াবি অল বিয়াক দলা অই যাইয়েরে মাইজভান্ডার ভাঁই ফেলাইতো। Long March two Maijbhandar, Maijbhandar ভাঁই ফেলাইবেল্লাই দলা অদ্দে। ইতে ঠার গিয়ে দে নর্থ বেঙ্গল বুলি। ইতে মনে গরি দে ইয়ান নর্থ বেঙ্গল, নোয়াখালী বুলি ঠার গিয়ে। ইয়ান মদিনাতুল আউলিয়া চট্টগ্রাম, ইয়ান অলি আল্লাহর শহর। মাইজভান্ডার নাম লইয়্যে যেন। ভান্ডারির আশেক এগুন চোগে ন দেখো যফু, তইলে আতে বডি কডি লই যেত্তুন আইস্যে এডে গলাই দিবো দে। ইতারারে গাইল দিয়ে দে না রে। তইলে হজম গর। তইলে ভাই অল, মুরুব্বি অল, বিষয় অইলদে বউত কঠিন। অলি আল্লাহর লই মস্কারি ন গরিবো, গরিলে লাইন কিভাবে গরা ফরে, জানা আছে না? অলি আল্লাহর লই মস্কারি ন গরিবো। ওই আঁই ওদিনে ওয়াজত উনাই দি, মৌলই আবুল কাশেম কুমিলিয়ার, হডে? মৌলই আবুল কাশেম ফেট্টুয়ারি ওয়াবি। এ ফেট্টো ওয়াবি মিম্বরত হই দিয়ে দে অমুক শাহর মাজার ইয়ান ভাঁই ফেলা ফরিবো। মিম্বরত্তুন হদ্দে অমুক শাহর মাজার ভাঁই ফেলা ফরিবো। এডে গাঁজা খার, এডে মদ খার, এডে মাইয়াফুয়া যার, ইয়ান শিরিক চলের, ভাঁই ফেলা ফরিবো। মুসল্লি বেয়াগ্গুন উতালি দিয়ে। অ ভাই, মৌলই উদ্দা যাই, মুসল্লি উদ্দা যাই, নাচি নাচি মাজারগান ভাঁগি ফেলাইল, টইন খুলি ফেলাইল, গিরিল খুলি ফেলাইল, শেষ গরি দিল। আল্লাহর অলির মাজার, মৌলই আবুল কাশেম, গলাই ফেলাইয়ে, من عادى لي وليا فقد آذنته بالحرب। হাদিসে কুদসিত আল্লায় হদ্দে, যারা আঁর আল্লাহর অলিরে বেইজ্জত গরিবো, ইতার শাস্তি আগে দুনিয়াত অইবো। যারা আদাওতি গরিবো, অলি আল্লাহর লই দুশমনি গরিবো দে ন, আঁই আল্লাহ তাল্লাই যুদ্ধ ঘোষণা করেছি। উচ্চস্বরে বলুন সুবহান। মৌলই আবুল কাশেম ভাই, নাচি নাচি মাজার ভাইঙ্গে দে মুসল্লি লই যাই। 1 মাস ন অয়, ভীমরুল, লাম্বা লাম্বা। এক ঝাঁক কত্তুন আয় ভাই, ইতারা বাপ ফুত তিনজনরে এন হঁরা হঁরার দে বাইরে। ওয়াবি অলে জুব্বা ফিন্দিলে লুঙ্গিও ন ফিন্দে। এসে হন নি? ওয়াবি অলে জুব্বা ফিন্দিলে আর লুঙ্গি টুঙ্গিও ন ফিন্দে। অ ভাই, এ ভীমরুলিগুন, এ বোলাগুন, বারে হঁরাই অ ভাই, ফডর গরি গলে গিয়ে ভিতরে। এডে ফের ফিরি ফেই তো। ও খোদা রে খোদা, 1 মাস ন যায়, এ ফুতরে কি গরি ফেলাইলি, অথচ ইতা আবুল কাশেম উগ্গা মৌলই খতিব সাব। আরে আল্লাহর অলিরে উড়ি উড়ি মাইর গইজ্জে দে, নাচি নাচি মাইর গইজ্জে দে। আল্লাহত্তে গম লাইগ্যে না? তুই মৌলই না কি, এডে চাইবার টাইম আছে না? অ বাবা, ভীমরুলেগুন বারে যাই, এডে যা ফাইরগে তা হঁরাইয়েরে হদ্দে নিচে তো ফিরি দের, লুঙ্গিও নাই। এনে অররাই গলই। শেষ পর্যায়ে বাপ ফুত তিনজনরে চিত গরি ফেলাইল। ফেসবুকত ন ফাইলে আঁত্তে ফুছর লই আঁই দেখাই দিয়ুম। শেষ পর্যায়ে ফারাইল্যা অলে হদ্দে ফুতরে শেষ গরি ফেলাইল। তো দুর্গচ্ছু না হাজার অইলো, আঁরার খতিব সাব ন না, ছেঁচড়াইয়েরে মেডিকেল লই যাচ্ছু না। ছেঁচড়াইয়েরে মেডিকেল লই যাইয়েরে ডাক্তরে হদ্দে ইবে তোঁয়ারার উজুর না? হদ্দে অয়। হদ্দে ইবেরে আঁত্তে উজুরর ডিক্কা ন লার, নায়েবে রসুলর ডিক্কা ন লার। হদ্দে কিয়া? হদ্দে ইবে যুদি আল্লাহওয়ালা অইতো, ইবে যুদি অলি আল্লাহর ভক্ত অইতো, তইলে কাণ্ড ইয়ান ন অইতো। হদ্দে কি কাণ্ড? হদ্দে উরত্তুন নিচে বেশ মাইরগে। আচ্ছা। ইবারে উরত্তুন নায়েবে রসুল অইলে, ইবারে ভিতরে এইল্যা গরি মারি ন ফাইত্তো। ইবার লই হনো আল্লাহর অলির লই, হনো নুরুন নবীর লই সম্পর্ক নাই। এ বাপ ফুত তিনজন ভাই 1 মাসর মধ্যে জাহান্নামত গেল গই দে ভেজাল ছাড়া। ইতারা ফাতলে গোস্সা অইয়ে। কতর মুসিবত। এমন দুঃখর, মাঝে মাঝে আঁসানি আইয়ে নি, মাঝে মাঝে হাঁদানি আইয়ে। আর উগ্গা নুরা ফাগলা। নুরা ফাগলা ইবা জাহান্নামি অক, ইতে শেষ যার গই। কবরত যেতে গিয়ে গই ফায়সালা কার? উন ন মাতর কা? ইয়ানরে হদ্দে দুনিয়া। কবররে হদ্দে আলমে বারজাখ, ইবা জগৎ আর উগ্গা। ইবার দায়িত্ব কাত্তে? আল্লাহর হাম যুদি বন্দায় লই ফেলা, বেগ্গুন জাহান্নামি। ন মাতর কা? আল্লাহর হাম যুদি, তইলে এগুন বেগ্গুন কি? জাহান্নামি। নুরা ফাগলা ইবা শেষ যার গই কেনা? হদ্দে ইবা কাবার আদলে মাজার বানাইয়ে। তো কাবার আদলে মাজার বানাইয়ে তো কবরত গিয়ে গই। ইয়ান ভাঁগি দিয়েরে কবর বানাই দেছো না? ঠিক না? ইবারে জ্বলাই ফেলাইছে তো কিল্লে? তোরারে হন মলইয়ে, হন যার গইয়ে ফতোয়া দিয়ে দে মানুষ কবরত্তুন তুলি জ্বালাই ফেলান? আয়ামে জাহেলিয়ার মধ্যে পর্যন্ত এই ঘটনা ন ঘটে। ঠিক না? আফসোস, আফসোসের বিষয়। ইয়াল্লা মাজারওয়ালা অল সক্রিয় তা ফরিবো। হর দম লাডি টাডি লই বই তাবি দে। যে ফুতাইয়ে এক্কেবারে গারা কুরি লাবি, কবর বানাই দি, লাইন গরি ফেলাবি দে। আছে না? তইলে তো ক্লিয়ার ওডো। আগে ফায়খানা ডুবাবি। ফায়খানার টাঙ্গি টাঙ্গি কডা আছে চাবি। আগে আইচ্ছা মাঝি ফুতো আইনেরে মারি ডুবাই, তারফরে ওডা ফেলাবি। উতুর দইন্য খারাত গাড়ি ফেলাবি দে। ফুতের ফুতাইন। মাজার বলে আঁরারে ডাকে দে মাজার ফুজারি। আঁরারে আল্লায় মাজার জিয়ারত গরনি বানাইয়ে, তোরা মন্দির ফুজা গরদ্দে। তোরা গরদ্দে মন্দির ফুজা, আঁরা গীতা ন ফরি, তোরা ফরদ্দে। ঠিক না? খাইতে শুয়রর গোস্ত ফইয্যন্ত খাই ফেলর। আঁরারে হদ্দে না বেদাত। খোদার লানত তুই ফুতাইনর উদ্দি। আইলে মলই, ওয়াবি মলই উগ্গোর কাছে যাই, ও ভাই। ফসিম মিক্কে। হত্তর বদনা সে ফুতে। হদে তিন তালাক কই ফেলাইন না, হদে বউরে ইল্লা সারা দিয়া ফরিবো। ইল্লা সারা বুঝো না? মানি ইবা আরেকজনরে বিয়া দিবে, ইতে তালাক দিলে তুই আবার হালাল গরি লইত ফারিবি। তুই তো হদ্দে তিন চাইর ফোয়ার বাপ। ফোয়ালে কি কইবো ন কইবো, এহন বউ ছাড়ি দি হন জ্বালাত ফরগি, ইল্লা সারা টারা তো এহন গজব অইয়ে, আঁই ইল্লা সারা কারে দিয়ুম? হুজুরে হদে বারে গে যাইতে, আঁই আছি তো। হত যারগই বাতেল। হত হারামজাদা ভাই, 2 ঘন্টার লাই চুক্তি গরি মসজিদত কাম গরি দিল দে। এতর বদমাইশ। এই যে। কি আঁই ভুল কই নে? আল্লাহ দুনিয়াত এগুনরে কি দি বানাইল? হন ফোয়া উগ্গো জুলুসর দিন আঙ্গুল উগ্গো দেখাইয়ে দে ভাই। এই যে। ইবা লইয়েরে গোডা দেশত অন জ্বলের দে, উগ্গো দেখাইয়ে দে এই অবস্থা। আর ফাঁচ্চো দেখাইলে হন অবস্থা অইতো, হদুয়া হাম্মা মানুষ ইতারা চিন্তা গর। খোদার লানত ফুতর ফুতাইন। উনরে কেউ না কেউ গজব দি গেইয়ে। এই যে হন নি? হনো আল্লাহর অলির অভিশাপ তারাত্তে লাইগ্যে। নইলে গাল ফুরাইন্যা ফুরাইন্যা দাড়িওয়ালারে মাইয়াফোয়ালে জুতা দি বাইর গরি দে। এই যে, মিছা কথা কই দে না? তুই কইতে পাইত্যা না, তোঁয়ার তো স্ক্রিন টাচ নাই, আছে না? ইবা ফোয়াল ন তাইলে খবর লই বিলা কর। আচ্ছা, তো চিন্তা গরো। এতর হাম্মা মানুষ অল আঁর ফুতাইনে। আঙ্গুল দেখাইলে যদি বেদাত অয়, আঁরার লাই ঠেলা গাড়িত গরি গরি ফাত্তর আনে দে জুলুসর গাড়িত মারিবার লাই। এ ফেসবুকত ন দেখো? ঠেলা গাড়িত গরি গরি কি আনে দে? জুলুসর গাড়িত মারিবার লাই গরম ফানি মাইল্লো। উগ্গা আঙ্গুল দেখাইলে যদি দোষ অয়, ঢাকদি এত বড় 30 ফারা কোরআন শরীফ ফাহাড়ে ফর্বতে ন গছে দিবে। এই এত বড় কোরআন শরীফ ঢাকর লাই, এতর মোহতম, গাল ফুরাইন্যা দাড়ি, এতর ফাগড়ি, হাফত তুলি দে উগ্গা ফোয়ারে জেনা গরি ফেলালি। ইয়ান কেনে তুই জায়েজ দি ফেলালি? মাজারত গাঁজা খাদ্দে বেদাত অইয়ে, মাজারত ডেকচি গইতে চুরি গরি লই আলি। মাজারত মদ খাদ্দে বেদাত অইয়ে, মাজারর মইষ্যা যে চুরি গরি, ছঅল যে চুরি গরি, ভেড়া যে চুরি গরি লইয়েরে আই গেলি, অবুক মোহতমে এত টইন লই আইয়ের দে। ফেটি বেড উলাইয়েরে। মাজারত্তুন টইন লইয়েরে যার গইদ্দে। হায়রে মুসিবত! তুই তো ভেড়া ইবে, গরু ইবে, ছঅল ইবে বেচিয়েরে ডেকচি ইবে ন খায়? এই যে কও না? গরু, ছঅল, মোষ ইবে ন বেচে? ন খাইয়ে? তা খাইয়েরে ফোয়া জরম দিয়ে দে ইবে শুদ্ধ ন অশুদ্ধ? আয়, এডেও লাইন আছে ভালা। তো ন মাতর দে। ঠিক। শুদ্ধ ন অশুদ্ধ? মাজার বেদাত অইলে ডেকচি কেনে জায়েজ অই গেল গই? মাজার বেদাত অইলে মাজারত্তুন গরু যে চুরি গরি লই আলি ইবে কেনে জায়েজ অইল? ও বা, কও না। বেদাত অইলে বেউন বেদাত ন অইবো? ওই তো আঁই আগে ইন্দি কদ্দুর সামালিয়া না। চা ইবে গোসাত্তুন দি ফেলে ইম্বা লাইক খেলা দে। ওই, ধরো ইবে, ইবে খ, নাই খাইতে, তুই ল। তুই আনা তো দি। আগে ইবে খ, আঁই কথা ইতারা লাইন টানি আগে। তইলে আইয়ুন। দেশনর আদব কায়দা নাই। বুড়া মাইনষরে এক্কান বুঝাই দিচ্ছো না। তুই বুড়া অইলে কেউ খবর লইতো না। সালাতুন ইয়া سرکار غوث اعظم، نظر کرم خدا را، سرکار غوث اعظم، نظر کرم۔ میرے خالق کا صبر دو، میرے خالق کا صبر دو، میں فقیر ہوں تمہارا، سرکار غوث اعظم۔ نظر کرم خدا را السلام۔ আঁই হনো এই ফইজ্জন্ত কেউরে গাইল দিই নে? ইবাত্তু অভ্যাস ইয়ান নাই, দেখাই দিদ্দি, বেজার গইদ্দে না। আচ্ছা, কাম সারি আইয়্যো। না, কারণ ইবা উগ্গা ঝামেলা কাম। দূর গরো। বুঝাইত ফাইত্তাম না। বিরক্তি লার না?